హాయ్ అండి, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ ఆర్ఎస్ క్రియేటివ్ వీడియోస్. ఈరోజు వీడియో వచ్చేసి చాలా ఫన్నీ వీడియో అండి. ఈ వీడియో మా బాబు క్రియేట్ చేశాడు. ఆ క్రెడిట్ అంతా కూడా వాడిదే. చాలా ఫన్నీగా ఉంటుంది, చాలా నవ్వుకోవచ్చు. మరి వీడియో ఎట్లున్నదో నాకు కామెంట్ ద్వారా కూడా మీరు చెప్పేయండి. హాయ్ ఫ్రెండ్స్, నా పేరు ఫ్రూటీ. ఈరోజు మనం యోగ్యం వచ్చింది. ఈమెతో లాగే అన్నారు మా వాళ్ళు. నేను వద్దన్నా, ఆమె కట్టెత్తా అంటారు. ఆమె సంబరం కన్నా నేను చేద్దాం అనుకుంటానా. సరే చేద్దాం పట్టుల్లి. ఆమె మళ్ళీ ఎడుతుంది, అవసరమా? ఏంది చెప్పిగా నువ్వు? ఏంది కట్టెత్తావా? దమ్ము తీరే ఉంటే కట్టి జోన్ను పిల్ల చూడాడి కట్టేదాడు. నన్ను కట్టేస్తే దమ్ము తీరే ఉన్నదా ఏమో. డాడీ అక్క చూడక్క, నన్ను కట్టేస్తాడక్క. చూడు ఇష్టపడతా చూడు. అబ్బా నాకు బుద్ధి అవుతాను. చాక్లెట్ చాక్లెట్ నువ్వు చూడు డాడీ, నాకు ఇవ్వకుండా తిన్నది డాడీ ఈమె. అబ్బా ఇక నాకు చాక్లెట్ సరిసపోతున్నాం. ఈమె ఇంకా ఎగురుతుంది, మళ్ళీ కట్టేస్తుందట. ఇవి నా మూతి చూడక్క. నువ్వు పక్కన పెట్టాక నాకు తెలుసక్క. నువ్వు పక్కన పెట్టు. పంపియక్క ఆమెను. అబ్బా కట్టేసిల్లు. అక్క నిన్ను నమ్మద్దక్క. ఈమె బాధించిన అక్క నన్ను. ఈమె ఇక నన్ను వీక్తుంది, అది చేస్తుంది. మళ్ళీ ఏమన్నా అంటే మళ్ళీ డాడీ నన్ను కొడతాడు. అక్క ప్లీజ్ అక్క తీసేయక్క. ఇక మొత్తానికి అయితే పిల్ల దొరకబట్టుకున్నది. దొరకట్టుకునే గుంజుతుంది చూడలే. అబ్బా నీకు శాతం అవుతుందా? నన్ను గుంజుతావా నువ్వు? నన్ను గుంజితే గ్రేట్ అవుతున్నావు. గుంజు. ఫ్రూటీ తర పెట్టుకోవద్దు మళ్ళా. ఫ్రూట్ ఇక్కడ నువ్వెంత పిల్లకాయ, నీకంటే 20 రోజులు ముందు పుట్టిన నాకన్నీ తెలుసు. జున్ను గుంజును. నువ్వు నన్ను గుంజలేవు జున్ను, నన్ను గుంజలేవు. చూడు అబ్బా నీకు గొలుసు పట్టుకోనికే శాతం అయితే లేదు జున్ను. నీకు శాతగా నాకు తెలుసు కానీ ఇక పోయి మీ అమ్మ దగ్గరికి పోయి పాలు తాగుపో. భయపడతాను భయపడే నీకు మళ్ళీ ఇడిచిపెట్టింది. నీకు శాత కాదు చూసినానమ్మా. అది పెట్టుకుంటే నాకు మీరంతా దిగుతుంది. మళ్ళీ వచ్చింది ఈమెతోటి గండమే. చూడరా అన్న, నువ్వు ఏం చూస్తలేవు. మళ్ళీ గుంజుతుంది. నేను ఒకసారి గుంజితే అబ్బా ఇడిచిపెట్టింది. ఏంది టమాటా నాన్న డాన్స్ చేస్తాను. అబ్బా ఈమెకు భయమే లేదు. ఇంకా అవుతాడు కిచకిచ్చ లెక్క. నేను ఒక్కసారి బోబో అని బెదిరియాలి. ఇక ఏదున్నో పిల్ల చూడాడు. ఆమెను కొట్టు డాడీ. నువ్వు డాడీ నేను కింద పడుతున్నాను, నన్ను కొడతాను. బెదిరి డాడీ. మరిన్ని మంచి వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అదేవిధంగా పక్కనే ఉన్న బెల్ ఐకాన్ ప్రెస్ చేసి ఆల్ ప్రెస్ చేయండి. అప్పుడే మేము చేసే ప్రతి ఒక్క వీడియో కూడా మీకు నోటిఫికేషన్ రూపంలో వచ్చేస్తాయి. మరి మా వీడియోస్ మీకు నచ్చినట్లయితే లైక్ చేయండి. ఇంకా మీ ఫ్రెండ్స్కి రిలేటివ్స్కి కూడా షేర్ చేయండి. ఓకే అండి, బాయ్.